నమస్కారం అండి. ఈరోజు మనం చలికాలంలో ఎలాంటి వ్యాధులు వస్తాయి, వ్యాధులు రాకుండా ఉండడానికి ఎలాంటి జాగ్రత్తలు తీసుకోవాలో మనం డిస్కస్ చేద్దాం. చలికాలంలో ముఖ్యంగా తరచుగా అందరికీ వచ్చేది జలుబు అనేది సర్వసాధారణంగా వస్తుంది. ఈ చలికాలంలో ఈ రైనో వైరస్ వలన ఈ జలుబు అనేది వస్తుంది. ఈ జలుబు వచ్చినప్పుడు రోగిలో కనిపించే లక్షణాలు వచ్చేసి ముక్కు కారటము, ముక్కు మూసుకుపోవడము, మరియు జ్వరము, కండరాల నొప్పి, నీరసంగా ఉండడం అనేది ఈ జలుబులో కనిపించే లక్షణాలు. ఈ జలుబు అనేది ఇంట్లో ఒకరికి వస్తే అందరికీ కూడా స్ప్రెడ్ అవ్వడం జరుగుతుంది. తుమ్మినప్పుడు, దగ్గినప్పుడు ఈ రేణుల ద్వారా ఈ వైరస్ అనేది ఒకరి నుండి ఒకరికి వ్యాప్తి చెందుతుంది. తుమ్మినప్పుడు చేతి మీద పడినప్పుడు అదే చేతిని మనం ఇంకో వ్యక్తిని తాకినప్పుడు కాంటాక్ట్ వల్ల కూడా ఈ వైరస్ అనేది ఒకరి నుండి ఒకరికి స్ప్రెడ్ అవుతుంది. ఈ వైరస్ని స్ప్రెడ్ కాకుండా ఉంచడం ద్వారా మనము ఈ జలుబుని తగ్గించవచ్చు. ఫ్యామిలీలో ఒక వ్యక్తికి కనుక జలుబు వస్తే అతన్ని ఐసోలేట్ చేయాలి, అతనికి దూరంగా ఉండాలి. అతను తిన్న కంచంలో మనం తినకూడదు. రోగి తుమ్మినప్పుడు, దగ్గినప్పుడు చేతిని అడ్డం పెట్టుకోవాలి. రోగి తరచుగా చేతులను శుభ్రంగా కడుక్కోవాలి. ఫ్యామిలీ మెంబర్స్ కూడా చేతులను శుభ్రంగా కడుక్కోవాలి. అలాగే ఇంటిని కూడా శుభ్రంగా ఉంచుకోవాలి. జలుబు వచ్చిన వాళ్ళు ఎలాంటి చికిత్స తీసుకోవాలి? జలుబు వచ్చిన వాళ్ళు దీనికి స్పెసిఫిక్గా చికిత్స అనేది ఏమీ లేదండి. ఎందుకంటే ఇది వైరస్ డిసీజ్ కాబట్టి యాంటీబయాటిక్స్ అనేవి దీని మీద పనిచేయవు. కేవలం విశ్రాంతి తీసుకోవడం ద్వారా మరియు ముక్కు మూసుకుపోవడం అనేది ఎక్కువగా ఉంటే కొద్దిగా ఆవిరి పట్టడం ద్వారా దీని నుంచి ఉపశమనం పొందవచ్చు.